ಯಮ್ಮಿ ಆಚಿ ಗುಲಾಬ್ ಜಾಮೂನ್ ಮಿಕ್ಸ್. ಒಂದು ಮಗ್ನಲ್ಲಿ ಹಾಲು ಮತ್ತೊಂದರಲ್ಲಿ ಬ್ರೂ, ಸ್ವಲ್ಪ ಸಕ್ಕರೆ ಸೇರಿಸಿ ಈಗ ಮಿಕ್ಸ್ ಆರಂಭಿಸಿ. ಈ ಮಗ್ಗನಿಂದ ಆ ಮಗ್ಗಿಗೆ ಸವೆಯಿರಿ ಟೇಸ್ಟಿ ಕಾಫಿ ಮಾಡಿ ಅಲ್ಲಿ ಇಲ್ಲಿ. అన్నం తిన్నావా? బిర్యానీ చేయలేదు అన్నయ్య. ఇంత త్వరగా ఎలా చేయడం? త్వరగా పూనుకుంటాడు, త్వరగా అంతా చేసుడు. బిర్యానీ కారం పొడి గుమల వంటలే వంటలే ఆచివారి కారం పొడి రుచులతో పండగే. రఘుఘాటు అంటేనే ఆచినే ఆచినే, ప్రతీత కోరేది ఆచినే ఆచినే. ఇది ఎందులో వేసిన సూపరు సూపరు, అన్నంలో కలుపుకుంటే గుటకలే గుటకలే. पड़ता है खेलता है झूलता उछलता